สำบายดีครับพี่น้องท่านผู้ชมนะครับ มื้อนี้ก็พาพี่พาน้องนะครับ มาเยี่ยมยามพี่น้องตามหมู่บ้านต่างๆ นะครับ ปั่นจักรยานออกกำลังกายมานะครับ มายามคอกงัว ผู้นั้นผู้นี้ไปเรื่อยๆ นะครับ เป็นการให้กำลังใจพี่น้อง นี่แหละครับ แต่ละบ้านเพิ่นก็มีการเลี้ยงงัวเลี้ยงหมูก็มี ส่วนหลายก็เลี้ยงงัวก็สำบายกว่าหมูมันบ่ฮ้องนะครับ งัวมันบ่ฮ้อง นี่แกบก็เอาไว้ถ้า เอาไว้ถ้าใส่คอกมันยามมันจืนครับ เอามาเป็นรถ สั่งมาเป็นรถเลยนะครับ มื้อนี้มาเยี่ยมยามปู่บุญนะครับ หวัดดีปู่ ครับ อยู่ดีมีแฮงอยู่ตัวนี้ ออกกำลังกาย ว่าหญ้าก็กอบางใหญ่ เกี่ยว ฮะ เกี่ยวผู้เดียวตัวนี้ ป๊าด ถึงอุบาทว์อุปโลกเนาะ เป็นการออกกำลังกายครับ อายุก็ยืนที่ผู้เฒ่า คันบ่ออกกำลังกายเส้นมันหดเนาะปู่ ครับ ครับ มื้อนี้มี มาเบิ่งงัวปู่ มีจักโคมกว่าปู่มื้อนี้ สามโคม มีอยู่สามโคม ขายหมดทุกโคมเนาะ ว่าแต่ได้ราคา ครับ ครับ ขายหมดทุกโคม เอามาเบิ่งกัน มาให้พี่น้องเบิ่งกัน เอาเปิดโคมแรกก็ขนาด โคมนี่ โคมนี่แม่สีแดงครับ มันมืดแน่นะครับเด้อ มันใกล้ค่ำเดียว แม่สีแดง ลูกเถิกหรือลูกแม่ปู่ ลูกเถิก ลูกเถิกแม่สีแดง สูงประมาณถึง 103 บ่ปู่นี่ ถึงอยู่ ถึง ประมาณ 130 นี่นะครับ ทับไป โอ้ ทับแล้ว เฮ้ย ถึงแม่นแม่น ทับงัวอัน ทับลูกเขาหมดละ โอ้ ทับโตหรือทับหลอด ทับโต นี่แหละครับ แม่นี่ โบดบ่นี่ บ่โบด ธรรมดา อันนี้เขาเอิ้นงัวไทยกลางหรืองัวหยังนี่ นี่ครับ ลูกดำ มันยังมืดแน่เด้อพี่น้องเด้อ มันยังมืดแน่ กำลังกินนมแม่ แม่ก็กำลังกินเฟียง โคมนี่อยากได้เท่าไหร่ปู่ คำว่า 85 คือหมายหยังความว่านี่ 38,500 บ่ เออ เป็นผู้เฒ่าเพิ่นก็ว่า เพิ่นเอาว่าแต่ปลายมัน นี่แหละครับ เบิ่งเอาเด้อพี่น้อง เปิดซะ อยากได้ 38,500 แม่ลูก ลูกตัวที่ใดปู่นี่ ตัวที่แรก อยู่ในท้องตัวที่สองเนาะ 38,500 บาทครับ แม่ลูกโคมนี่ สามารถต่อรองได้เนาะปู่เนาะ ต่อรองได้เล็กน้อย แล้วว่า นี่โคมนี่เด้อครับ นี่เด้อ บ่มีตำหนิตัวปู่ บ่ หางกะยาวอยู่ครับ หางกะยาว นมกะซีดนมเนาะ โอ้ เอา นี่คือโคมนี่เด้อครับ เปิดไป 38,500 สามารถต่อรองได้ครับ เอาแม่ขาวนี่ปู่ แม่ขาวเปิด 36,000 6,500 คือกัน อันนั้น 38,500 บ่ โอ้ โคมนั้น 38,500 ครับ อันนี้ 36,500 แม่ผสมไป บ่ เขาผสมเลย นี่แม่นหรอ โอ้ ผสมโตคือว่ามันเนี่ยเนาะ มันนี่ สูงกว่ามัน ใกล้เคียงกันน่ะ 103 นี่นั่น ครับ ตัวนี้สูงกว่าแน่อยู่หรอก ตัวไหน ตัวขาวดิ ก็ 30 บวกจักหน่อย 40 กว่าแน่ 40 เลย ลูกแม่ ลูกแม่ นี่ครับลูกมัน ลูกแม่ สีแดง กินเฟียงงอบๆ กิน ให้กินเฟียงให้กินหญ้า ทั้งเฟียงทั้งหญ้า เอากินไปลูก นี่ครับลูกแม่ ลูกมันกี่เดือนแล้วปู่ นี่แหละครับ โคมนี่คือเปิดไว้ 36,500 บาท มันมักกล้องด้วย เนี่ยสาวหน่อยนะครับ นี่แหละครับ แม่สีขาว บ่ขาถก บ่ถก บ่ถอนนะครับ พอไปซื้อเพิ่นมาก็เบิ่ง คิดว่าเบิ่งดีเนาะปู่เนาะ เอามาเบิ่งโคมที่สามบาดนี่ เนี่ย โคมสาม อันนี้สีแดงทั้งแม่ทั้งลูกครับนี่ สีแดงทั้งแม่ทั้งลูกเลยนี่ แม่ก็สูงประมาณ 3 เกือบ บ่มัน 300 เอ้ย 135 ขึ้นเหมือนเนาะปู่แม่นี่ 135 ขึ้นไปครับ ตำหนิบ่มีดอกครับนี่ ลูกเถิกสีแดงหมดทั้งแม่ทั้งลูกครับ นี่ลูกมัน นี่ลูก รอบ่น สีแดงทั้งแม่ทั้งลูก เนาะ พี่น้องไปเบิ่งครับ ลูกประมาณ 3-4 เดือนเนี่ยเนาะปู่นี่ นี่แม่นบ่ แม่น นี่ครับ แม่มันสูงประมาณ 135 บวก สีแดงทั้งแม่ทั้งลูกครับ ลูกเถิก ผ ท้องว่างอยู่ครับนี่ บ่ทันได้เซิง จักหน่อยก็เซิง แต่มันคันลูกอายุ 3 เดือน 4 เดือน นะ พี่น้องสนใจก็โทรมาครับ เดี๋ยวสิหาเบอร์โทรให้ พี่น้องสนใจทั้งสามโคมนี่ครับ ขายเมิด ปู่ว่า โคมนี่เปิด โคมแรกนี่เปิดไป 38,500 ครับ นี่โคมนี่ อันนี้ก็ลูกเถิก โคมสองนะครับ สีขาวลูกแดง เปิดไป 36,500 โคมนี่เดี๋ยวปู่เปิดเท่าไหร่นี่ แม่แรกคือแม่พุ่น กับโคมเนี่ย เออ อันนี้เปิดไป 38,500 คือกันครับ นี่ครับ โคมนี่ก็เปิดท่อกับโคมแรกนะครับ 38,500 ต่อรองได้ทุกโคมครับ คันแยก บ่ทันแยกบ่ปู่ บ่ต้อง บ่ทันแยกครับ ฝากเบอร์โทรได้ปู่ หาผู้ใดสนใจ หาพี่น้องสนใจ จำบ่ได้เลย จำบ่ได้ เอาเบอร์โทรผมนี่เนาะ 92 มา โทรมาหาครูบุญชนก็ได้ครับ 0927511155 เบอร์โทรครูบุญชนครับ ถ้าพี่น้องสนใจทั้งสามโคม งัวปู่นะครับ งัวของบ้านๆ งัวไทยกลาง มันไทยปอกคือไทยกลางปู่มันนี่ ไทยกลางครับ บ่ คันว่าปอกก็บ่ปอก กัดขึ้นมากลางเติบแล้วละ นี่แหละครับ เพิ่นได้ออกกำลังกายยามมื้อแลงนะครับ นี่ละบ้านเฮายามมื้อแลงเย็นสบายนะครับ อากาศตอนนี้ก็ฝนตก มีฝนมาตก พอได้เป็นข้าวได้บ่ พืชต่างๆ มีแฮงนะครับ ครับ สำหรับคลิปนี้ฝากต้อนพี่น้องไว้ส่ำนี้ครับ ขอให้พี่น้องจงมีความสุขความเจริญนะครับ อายุมั่นขวัญยืน สาธุ ช่องครูบุญชนสเตชันครับ ขอบคุณครับ